เดินทางเข้าป่าคือเก่า มื้อนี้หมานแต่เช้าเลย มาเจอต้นไฮอยู่แคมทางนี่ ยิงนกเป้าได้ตัวหนึ่ง หมากไฮคำ หมากบ่หลายปานใดเนาะ มันหาก็เริ่มสุก นกก็บ่เห็นจ่อหลายเท่าใด เห็นนกเป้าสามสี่โต ยิงได้ตัวเดียว มื้อนี้เฮาสิพากันไปกู้กับดักหมูป่าเด้ เพราะว่ามันใบไม้เริ่มหล่นหลายแล้ว ย้านไฟไหม้ป่า แล้วก็สิไปหายิงกระฮอกเด้ ต่อไก่เด้ เฮาสิอยู่จักสองสามคืนน่ะเนาะ เลาะซอกหายิงฮอก ซอกหาหมากไม้ มาเจอต้นขี้ แต่ว่าเฮามาเห็นนี่มันใกล้สิค่ำแล้วเนาะ ตอนนี้ก็ 5 โมงปลาย สิฮอด 5 โมงครึ่งแล้ว เดี๋ยวเฮาสิลองเฝ้าลองเบิ่ง สิมีโตมาอีกบ่ เพราะว่าตอนนี้บ่มีทางไปแล้ว ยิงสามบาด ได้ฮอกสองโต ฮอกเห็นหลายโตอยู่เนาะ เดี๋ยวตอนแลงมื้ออื่นเฮาสิไปเฮ็ดบ่อนนั่งเฝ้าดีๆ กองกกมะขี้มันมีข้อยอ่อน มื้ออื่นเดี๋ยวสิบอกพ่อไปเฝ้า ไปพก ไปขีดลงเบิ่ง เห็นข้อยอ่อนอยู่หั่นสองข้อย อยู่คนละกอกันเนาะ เอาบ่ได้ถ่ายให้เบิ่ง เดี๋ยวมื้ออื่นไปยิงฮอก เดี๋ยวสิถ่ายให้เบิ่ง ข้อยอ่อนแล้วก็กอขี้ วันเฮาสิไปยิงหั่น ตอนนี้กำลังย่างลงไปหาบ่อนพัก พ่อลาวเฮะ ลาวไปเฝ้ากกหมากบกเด้อ ได้ยินเสียงบาดหนึ่ง ผลงานเฮาได้สองแต้ม สามกับกะลิน กะลินก็ยิงเด้อ พ่อลาวบ่ได้หยังจักอย่าง ยิงบาดหนึ่ง เพราะว่าปืนสับบ่แตกว่าซั่น เห็นฮอกหลายโตอยู่ แต่ว่าปืนยิงบ่แตก กำลังสิเฮ็ดกินกินแลง สิพากันเฮ็ดเอาะนกเป้ากับกะเลนนี่กิน กินข้าวก็คือว่าสำเร็จเรียบร้อยแล้วเนาะ เดี๋ยวสิพักผ่อน เดี๋ยวมื้ออื่นเช้า เดี๋ยวเฮาสิพาไปต่อไก่แต่เช้ามื้ออื่น นึ่งข้าวแต่เช้าแล้วก็เอาข้าวไปกินนำเลยเนาะ มื้ออื่น ตอนนี้พักผ่อนเอาแฮงก่อนตอนนี้ ต่อไก่ตอนเช้านะ เอา MP3 มาเลาะ เรียบร้อยเนาะ หนึ่งแต้ม ก่หนุ่ม ตัวนี้ก็ได้ หนึ่งแต้มเนาะ ตอนเช้าเนาะ ไป สิเลาะขึ้นไปอีก มันสิมันอีกบ่ บ่เห็นมัน บัง เรียบร้อย ตัวที่สอง อยู่บ่อนเก่าที่เฮายิงเมื่อกี้นี่นะ ไปเอาตัวไก่อ่อนหั่นโล มันขึ้นกระตากอยู่ขอน นี่ล่ะมันบินออกมาอีก เรานำมา โอ้ ได้ยิงตะวัด ยิงสองบาดเด้อไก่ตัวนี้ บาดแรกบ่ถึก บาดสองจึงถึก ตัวมันคั่นอยู่ แม่นตัวนี้เนาะ บ่แม่นไก่อ่อนหั่น ไก่อ่อนเข้ามาก่อน ลงใส่ละบาดนี่ เห็นแล้ว ปานยังบ่อยากตายเลย นี่มาตายอยู่ นำหอยคนมา ยังเห็น ตัวที่สอง แก่กว่าตัวนั้นหน่อยหนึ่ง ไปต่อไปนี่ มาละสองแต้มแล้วบัดนี้ ตัวนี้ตัวแรกก่อน ตอนเฮาออกไปเอาไก่ตัวนี้ มันก็บ่ได้อยู่ไกลเฮาเด้ ปานนั้นมันยังบ่หนีเฉย หลังจากเฮาออกไปเอาไก่ตัวนี้แล้ว เฮามานั่งอยู่บ่อนเฮาหลีนี่เนาะ บ่อนเฮาซุ่มนี่ มันลองบินขึ้นคอน ตัวนี้นะ ตัวได้ล่าสุดนี่ มันบินขึ้นคอนเรา เอ้า คนละตัวกันได้นี่หว่า แล้วเฮายิง ยิงแล้วบ่ถึก บ่ถึกแล้วบินไปกระตากอยู่บ่อนเฮาได้นี่ บ่ได้เอาไก่มาเด้อมื้อนี้เด้อ มีแต่ MP3 ถ้าเบิ่งสิมีตัวที่สามเข้ามาบ่ ตัวที่สามเข้ามาหาแล้วเนาะ แต่ว่าจกมันบ่ได้ มันมาพอดีมาบังง่าไม้หน่อยหนึ่ง ว่าสิให้มันเห็นดีๆ แล้วค่อยยิง ยิงย่านมันบ่ถืกซั้นเด้ เอาไปมาเห็นเฮาหนีก่อนซ้ำ ตอนเช้าได้แต่สองแต้มหั้นนะ ลงมาหา หมดผักละ พ่อลาวยังบ่มาอยู่ เอ้า ฮ้องม่วน ฮ้องอีก สองแต้ม กระฮอกก็แม่นมื้อแลงวานนี้เนาะ กระฮอก ไก่ละแม่นตอนเช้านี้ สิดังไฟนึ่งข้าวบัดนี้ ถ้าพ่อลาวมา เบิ่งพ่อลาวสิหมานบ่ นึ่งข้าว คั่วไก่ กระฮอกเรียบร้อยแล้ว พ่อลาวยังบ่มาอยู่ ว่าแล้วเวียกเนาะ กินข้าวก็คือว่าเรียบร้อยแล้ว อันนี้เครื่องในไก่เนาะ คั่วเครื่องในไก่ พ่อลาวยังบ่มาอยู่ แต่ว่าลาวเอาข้าวไปนำ อ่ะ แล้วเวียกก็สิอาบน้ำอยู่นี่ บ่อาบน้ำเนาะ น้ำไหลบ่แฮงปานใดเนาะ เพราะว่ามันน้ำห้วยเริ่มแห้งแล้ว อาบน้ำก่อนบัดนี้ ก็กำลังเกียมเครื่องสิออกไปหากกหมากขี้ บ่อนเฮาเห็นเมื่อวานนี้ พ่อแฮะ เฮาโฟนนี่หาลาวเมื่อกี้นี่ว่า ลาวบ่ได้มาเลย เฝ้าฮอกกินหมากบกเลย มันก็เดินมาแล้ว เพราะว่าตอนนี้นะ บ่าย 2 โมงแล้ว ไปเฝ้าหมากขี้แล้วก็ พ่อลาวก็สินำไปอยู่หาเฮาอยู่แล้วเนาะ เพราะว่าสิตอนแลงค่ำสิได้ไปพกอ้น บ่อนเฮาสิไปพกฮอกหั้นแหละเนาะ เอ้า แนวใดก็ไปเจอกันอยู่กกขี้บ่อนเฮาว่าหั้นเด้ เพราะว่าฟ้าวไปสิได้ไปเฮ็ดซุ้มเฮ็ดหยัง ตอนนี้ก็บ่าย 2 แล้ว มาฮอดแล้ว หมากขี้ กกขี้มันวะ อยู่นี่กอหนึ่งแล้วก็อยู่ข้างนี่กอหนึ่ง มานั่งหั้นละแม่นอยู่ข้างกลางนี่ ยิงฟากใดก็ได้ เฮ็ดอยู่กองเลย มานั่ง บ่อนอื่นมันบ่เหมาะปานใด ก็เลยว่าเฮ็ดอยู่กองเอา คุยละแม่นอยู่กอนี้ก็มี อยู่กอนั้นก็มี นั่งมาเนี่ย มึงสิเป็นอะไร สัวสิเฮ็ดหยังแล้วอะ ธรรมดา ทางออก หลายเติบ มันบังเนาะ กอนี้ทางออกหลายเติบ เฮาเลี้ยวไปมันบ่เห็น ได้แล้วมันเนี่ย แมงอันนี้ก็หลายจ้ะ แมงดันนะ นกพิษ มาก่อนก่อน ใส่เลเซอร์ตัวนี้ พ่อลาวเฮ็ดแล้ว เอาจนได้ แม่มันบ่ เจาะได้หรือบ่เพิ่น บ่ บ่ ไปฟันแห้งโพด มันก็บ่ออกเลย อยู่หน้าพุ้นละ บ่ใหญ่ปานใดเนาะ ประมาณ 1 โลปลายนี่แหละ ผลงานตอนแลงมื้อที่สองเด้อ เฮาได้ฮอกสามโต พ่อลาวได้อ้นโตหนึ่งกับฮอกแดงโตหนึ่ง รวมผลงานสองพ่อลูกเนาะ ถ้าลิงบ่มากวนก็คือสิได้หลายอยู่เนาะ เพราะว่าได้ยินเสียงฮ้องอยู่ มันย้านลิงเนาะ มันบ่เข้า เอาไว้บัดตอนเช้า เฮาสิไปลัดเช้าอีกเทื่อหนึ่ง ตอนเช้า มาลัดกอขี้คือเก่า ลิงยังบ่ไปไสอยู่ โอ้ย ได้ยินเสียงขี้ขาขี้ขาอยู่ลุ่มนี้ อยู่แถวเก่านี่ ฮอกบ่มาอีกแล้ว ลิงกวนนี่ ยังบ่ตาย ว้า สิซ้ำอีก ลิง ขนาดลิงมามันยังมาฮอก ลิงบ่กวนนี่คือสิเข้าดีกว่านี้ เดี๋ยว นั่งอีก มาอีกบ่ ตอนเช้าอะ ตอนเช้านี้ว่าได้สามแต้ม สร้างกับตอนแรกเมื่อวานเนาะ มา มา เบิดสุคนกินข้าวนำกันเด้อ ก้อยกระฮอก หยาบจังเนาะนั่ง แล้วก็แกงกระฮอก กระฮอกแดงเนาะ โตที่เขายิงได้มื้อเช้านี่เนาะ เอามาก้อยตัวหนึ่ง กลับมาตอนแลงเด้อ เฮามาซอกเลาะหาหมากขี้กอไม้ คันหาบ่เห็นกอไม้แล้วสิ คือสิได้กลับไปเฝ้าต้นเก่าเนาะ ตอนนี้ก็ประมาณบ่าย 1 โมงครึ่ง หาเลาะซอกหมากขี้กอไม้ก่อน คันบ่เห็นจั่งกลับไปเฝ้าต้นเก่า กลับมาเฝ้ากอขี้กอเก่า ไปเลาะเมื่อกี้นี้เลาะเมื่อยล้าเนาะ บ่เห็นหยัง ตอนนี้ก็ 3 โมงครึ่งแล้ว อ่ะ แลงมื้อนี้สิมีตัวหยังมาบ่ บ่มีมันไปเนาะ ก็เลยกลับมาต้นเก่า โอ้ย มาพร้อมกันเนาะ หายิงฮอกแดงก่อน ฮอกมอนบ่ยิงนะ ฮอกแดงมา ออกมาสี่โตนี่ยิงสองบาด บาดหนึ่งบ่ถึก ฮอกมันมาเห็นเฮา มาไล่เซิงกับเราพอดี มาเห็นเฮาอยู่ซุมพอดี แตกหนีกันไปหมดเลย พอแล้วก็ได้กระไนตัวหนึ่ง เฮาก็ได้ฮอกตัวหนึ่ง ได้คนละแต้ม บ่มัน บ่มัน ตอนเช้ามื้ออื่นเฮาสิกินข้าวเช้าแล้วก็เฮาสิออกเมือบ้านเลย ไปยามแห้ว แห้วยังอีกหลังหนึ่งเนาะ เฮาบ่ได้ยาม เดินทางกลับบ้าน ยามแห้วแล้วก็สิออกเมือบ้านเลย เอาไว้เจอกันมื้อเช้าเด้อ ตอนเช้าเด้อ ปิ้งกระไนโตที่พ่อเราได้มื้อแลงวานนี้ กินข้าวงายแล้วก็เฮาสิออกเมือไปกู้แห้ว แล้วก็เมือเลยเนาะ พ่อเราว่าแห้วยังหลังเดียว ยังบ่ทันได้กู้ เราว่าเอาไว้กู้บัดกลับ หมานซับ ยอมรับ ยอมรับ หมานเซย แม่นแท้ๆ เนาะ เสียงฮอก โอ้โห เบิ่งเด้อ ก็เบิ่งละกู้ไอ้นะฮะ เดี๋ยวสัตว์ไปให้หยังหลังเดียวนี่ บัดกลับสิกู้ เพิ่นก็ มันถึกจักมื้อแล้วเหรอ ยังสองสามมื้อเนาะ โอ้ย เฝ้าเถอะ โอ้ เขาบอก โอ้ ให้กินอะไรนะ สองคนเฮาเอาไปบ่ไหวอยู่แล้ว เครื่องเฮาก็ปานนั้น เครื่อง พอดีเนาะ อยู่นี่เนาะ บ่พอได้ เหมาะขนาด มันละ มันละ บ่นิ่งบ่ติง ว่า นั่นว่า มึงได้บ่เห็นบ่ทีแรกกูทวง น้ำหนักประมาณ 70 โลเด้อ หมูตัวนี้ คันสิว่าแล้วมันเมื่อยแล้วเนาะ คุณภาพจะนุ่ม สองคนถือว่าเอาไปบ่รอดเนาะ เพราะว่าเครื่องเขาก็หลายเติบ ก็เลยได้โทรเอาคนอยู่บ้านมาซอยอีกสองคน ตอนนี้เขาเจ้ากำลังมา ตอนนี้มีแต่นั่งท่าเขาเจ้ามาฮอดเนาะ ตอนนี้เฮาปาดเอาหางหมูมาปิ้ง ปิ้งท่าเขาเจ้า เขาเจ้าว่าปะไว้แล้วมันสิเฮ็ดให้ซี้นเนื้อมันคิวไปนำซั่น นี่อยู่ไกลแท้ ย่านคันมันถืกก็ตายคือเก่าเนาะ มันมีเส้นมาพักเนาะ ตาย ตาย ว่าแต่ว่าเอากล้องเล็งดีๆเด้อ คันมีเส้นหัว แม่นควรว่ามีเส้นหัวตาย แต่ว่ามันบ่อวยหัวมาหันติ ออกสิปอดหันเนาะ เป่าใหญ่ ติดต่อได้ละนะ คลิปนี้ก็ขอจบเพียงส่ำนี้เด้อ เอาไว้เจอกันคลิปหน้าเนาะ ขอบใจหลายๆ สำหรับการติดตามรับชม